لله وكفى، وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح من تزكى وذكر اسم ربه فصلى. وقال النبي عليه الصلاة والسلام: إن لكل قوم عيدا وهذا عيدنا. صدق الله مولانا العظيم وصدق رسوله النبي الكريم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. আল্লাহ পাকর দরবারত লাখো কোটি শুকরিয়া যে আল্লাহ পাক রব্বুল আলামিন আঁরা বেয়াক্কুনরে সুস্থ রাখি রমজানর 30 রোজা রাখনর বাদে আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে ঈদুল ফিতরর জামাতত উপস্থিত অইবাল্লাই তৌফিক দান গইজ্জে। অন্তরত্তুন একবারে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। বউত মানুষ অল আছে, আল্লাহর বন্দা অল আছে, মেডিকেলত শুই রইয়ে, ঈদ গরিত ন ফারের, রোজা রাখিত ন ফারে, এতেকাফ রাখিত ন ফারে, আঁরারে আল্লায় বেয়াক্কিন রাখিবাল্লাই তৌফিক দিয়ে। আঁরা আবার আল্লাহর দরবারত একবার কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। ঈদুল ফিতরর জামাত 8:30টায় অনুষ্ঠিত অইবো। আঁরা যারা বারে ইক্কে ইক্কে ঘুরাফিরা গরির, তাড়াতাড়ি উপস্থিত অই যাই। কিছু গুরুত্বপূর্ণ আলোচনা গরিবার খিয়াল রাইবেন। আঁই উগ্গুয়া আয়াত শরীফ তেলাওয়াত গইজ্জি, قد أفلح من تزكى وذكر اسم ربه فصلى. আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে কোরআনে মজিদর মইধ্যে, قد أفلح من تزكى, ওই ব্যক্তি কামিয়াব, সফলকাম, জন্নতি, যে ব্যক্তি নিজর আত্মারে ফবিত্র গইজ্জে, এবাদতর মাধ্যমে, তাওবার মাধ্যমে, গুনাহ মাফ চঅনর মাধ্যমে। ব্যক্তি বইলদে কামিয়াব, যিবে নিজর কলবরে, অন্তররে ফবিত্র গইজ্জে, গুনাত্তুন, পাপাচারত্তুন, শিরিকত্তুন, বেদাতত্তুন, ইবেই কামিয়াব। وذكر اسم ربه فصلى, ওই ব্যক্তিও কামিয়াব যে ব্যক্তি আল্লাহর নাম জিকির গইজ্জে, অতঃপর ঈদর নমাজর মইধ্যে শরিক অইয়ে। নমাজ ফইজ্জে, ফাঁচ ওয়াক্ত নমাজ অইত ফারে, দুনো ঈদর নমাজ অইত ফারে। আরেক হাদিসত আল্লাহর নবী ফরমাদ্দে, قال النبي صلى الله عليه وسلم: إن لكل قوم عيدا وهذا عيدنا. আল্লাহর নবী ঈদর দিন বয়ান গরের সাহাবায়ে কেরাম অলরে, পৃথিবীর সমস্ত উম্মত অলরে, إن لكل قوم عيدا, নিশ্চয় প্রত্যেক জাতিল্লাই এক্কান উৎসবর দিন আছে, খুশির দিন আছে, ঈদর দিন আছে। وهذا عيدنا, আজিয়ার দিন অইলদে ইয়ান আঁরাল্লাই ঈদর দিন। ঈদ ফালন গরিবেন শরীয়তর টেঁড়া ভিতর থাকিয়েরে, গণ্ডির ভিতর থাকিয়েরে। ইয়ান অইলদে ঈদ ফালন গরন, ইয়ান অইলদে এবাদত। এবাদত হিসাবে ঈদ ফালন গরিবাল্লাই চেষ্টা গরিবেন। আঁরার সামনর মিক্কা এন্দি এত্ত বড় জাগা সামনে রাখন উচিত ন। এন্দি সুন্দর গরি আঁরা সামনর মিক্কা যাই। প্রত্যেক জাতিল্লাই এক্কান ঈদ আছে, আর আঁরার ঈদ অইলদে ঈদুল আজহা, ঈদুল ফিতর। আরেক হাদিসত আল্লাহর নবী ফরমাদ্দে, قال النبي صلى الله عليه وسلم: للصائم فرحتان، فرحة عند فطره وفرحة عند لقاء ربه. আল্লাহর নবী ফরমাদ্দে, রোজাদারল্লাই দুইয়ান খুশি, فرحة عند فطره, ঈদুল ফিতরর দিন এক্কান খুশি, وفرحة عند لقاء ربه, এবং যেদিন আল্লাহর লয় সাক্ষাৎ গরিবো রোজাদার অলে, রোজা লইয়েরে আল্লাহর লয় সাক্ষাৎ গরিবো, এদিন আর এক্কান খুশি। তইলে রোজাদারল্লাই দুইয়ান খুশি, ঈদর দিন, আর এক্কান অইলদে আল্লাহর লয় যেদিন সাক্ষাৎ অইবো এদিন। আরেক হাদিসত আল্লাহর নবী ফরমাদ্দে, লম্বা হাদিস, إذا كان يوم عيدهم، يعني يوم فطرهم. আল্লাহর নবী হাদিস শরীফত বয়ান ফরমান, হদ্দে যেত্তে ঈদর দিন অয়, ঈদুল ফিতরর দিন অয়, আজিয়ে, যেন নাকি আজিয়ে। باح بهم ملائكته, আল্লাহ পাক রব্বুল আলামিন ফেরেশতা জগৎ, ফেরেশতা অলর জমাতর সামনে ফখর গরে, গৌরব গরে, ফখর গরে, ফেরেশতা অলরে লইয়েরে ঈদর দিন, অর্থাৎ আজিয়ে। فقال يا ملائكتي ما جزاء أجير وفى عمله. ফেরেশতা অলরে ফখর গরি হদ্দে, ও আঁর ফেরেশতা অল, হদ্দে ওই মজদুর, ওই শ্রমিকর প্রতিদান ফুরস্কার কি, যিবে নিজর হাজরে ফরিফুর্ণ গরি ফেলিয়ে। আঁরার হতা হদ্দে, যারার 30 রমজানর রোজা ফরজ, জাকাত ফরজ, এতেকাফ রাইক্যে, 30 রোজা রাইক্যে, ফরিফুর্ণভাবে এবাদত গইজ্যে, তারাবির নমাজ ফইজ্যে, ইবের ফুরস্কার কি? ফেরেশতা অলরে আল্লায় ঈদর দিন ফরমান। قالوا ربنا جزاؤه أن يوفى أجره. সমস্ত ফেরেশতা অলে এক জোয়াব দে আল্লাহরে, ও খোদা, ইবের জজা অইলদে, প্রতিদান অইলদে, ফুরস্কার অইলদে, ইবেরে ফরিফুর্ণভাবে প্রতিদান দান গরন। ইবে ইবের হাম শেষ গইজ্যে, অনর হাম অইলদে ইবেরে ফরিফুর্ণভাবে ফুরস্কার দঅ। এরফরে আল্লাহ পাকে ফরমাদ্দে, قال ملائكتي عبيدي وإمائي قضوا فريضتي عليهم. আল্লাহ পাকে ফেরেশতা অলরে ফরমার, ও আঁর ফেরেশতা অল, আঁর বন্দা বান্দি অল, قضوا فريضتي عليهم. ইতারা ফরিফুর্ণ গইজ্যে, ইতারারে যে ফরজ বিধান আঁই দান গইল্যাম 30 রোজা, ইউন ইতারা ফরিফুর্ণ গইজ্যে। ثم خرجوا يعجون إلى الدعاء. অতঃপর ইতারা রোজা শেষ গরিয়েরে ঈদর ময়দানর মিক্যে গেইয়ে দোয়ার লাই। রোজা শেষ গরি ঈদর ময়দানর মিক্যে গেইয়ে কিল্লাই? দোয়ার লাই। আল্লাহ পাকে ফেরেশতা অলরে ফরমার, وعزتي وجلالي وكرمي وعلو وارتفاع مكاني. ফেরেশতা অলরে আল্লাহ পাকে ফরমাদ্দে ঈদর দিন আজিয়ে। কি হয়? হদ্দে আঁর ইজ্জতর কসম, জালালিয়তর কসম, বড়ত্বের কসম, উঁচু মকানের কসম। কসম গরিয়েরে হঅর ফেরেশতা অলরে আল্লায় আজিয়ে। যারা রোজা রাইক্যে তারার ব্যাপারে কি হঅর? لأجيبنهم, অবশ্যই অবশ্যই আঁই তাদের দোয়া কবুল করব। সুবহানাল্লাহ। আজিয়ে যারা দোয়া গরিবেন, অবশ্যই কবুল। مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ মায়ুস মানি নৈরাশ ন অইয়ো। কবিয়ে ফরমাদ্দে, আল্লাহর দরবারত্তুন নৈরাশ ন অইয়ো। নিজর গুনাহের কারণে, যত গুনাহ অইবো, সমুদ্রর ফেনা ফরিমাণ গুনাহ অইলেও আল্লাহর হাছে তওবা গইল্লে বেক্কিন মাফ। مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ ہر گھڑی دینے کے تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحبِ درگاہ سے، کچھ نہ مانگے صاحبِ درگاہ سے۔ চাইলে আল্লাহর হাছে চঅ, হনো দরগাবাসী, দুর্গবাসীর হাছে ন চাইয়ো। কবিয়ে বউত সুন্দর হঅর, مانگنے کا ڈھنگ بھی بتلا دیا، مانگنے کا راہ بھی تو نے دیا۔ আল্লাহত্তুন চাইবাল্লাই আল্লায় রাস্তা দেহাই দিয়ে, আল্লাহত্তুন কেন গরি চাইবে, কোরআন হাদিসত আল্লায় হই দিয়ে। ہر گھڑی دینے کے تو تیار ہے۔ আল্লায় প্রত্যেক মিনিটে মিনিটে, সেকেন্ডে সেকেন্ডে বন্দা অলরে দিবাল্লাই তৈয়ার, বন্দা অলে ন চাদ্দে ন ফার। جو نہ مانگے اس سے تو بیزار ہے۔ হদে যে ব্যক্তি আল্লাহর দরবারত ন চায়, ব্যক্তি ইবার উঅরে আল্লাহ নারাজ। مانگنا ہے مانگ لو اللہ سے، চাইতো মনে চাইলে সম ফইল্লে আল্লাহত্তে চাইবে। যে হনো কিছু এমনকি স্যান্ডেলর ফিতো ছিঁড়ি গেলে, ইয়ানল্লাইও আল্লাহর দরবারত দরখাস্ত গরিবে। আল্লাহর নবী ফরমাদ্দে, مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحبِ درگاہ سے، کچھ نہ مانگے صاحبِ درگاہ سے۔ তইলে আল্লাহ পাকে ফরমাদ্দে, لأجيبنهم, অবশ্যই অবশ্যই ঈদুল ফিতরর দিন আঁই আঁর বন্দা অলর দোয়া কবুল গইজ্জুম। ইয়ান কসম গরি হইয়্যে। এর ফরদি আল্লাহ পাকে ফরমাদ্দে, فيقول ارجعوا قد غفرت لكم وبدلت سيئاتكم حسنات। অতঃপর আল্লাহ পাকে ফরমান, غفرت لكم, তোঁয়ারার সমস্ত গুনাহ আঁই মাফ গরি দিলাম, তোঁয়ারার অতীতর সমস্ত গুনাহ মাফ গরি দিলাম। وبدلت سيئاتكم حسنات, এবং তোঁয়ারার সমস্ত গুনাহ বিয়াগ্গিন আঁই খোদায় নেকি দিয়েরে ফরিবর্তন গরি দিলাম। সুবহানাল্লাহ। فقال النبي صلى الله عليه وسلم: فيرجعون مغفورا لهم। এরফরে আল্লাহর নবী ফরমাদ্দে, হদে সমস্ত বন্দা বিয়াগ্গুন ঈদর মাঢত্তুন ঘরর মইধ্যে যাইবো দে গুনাহ মাফ অবস্থাত। সুবহানাল্লাহ। مایوس نہ ہو اہلِ زمیں اپنی خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ এই উগ্গা হাদিস গেল। আল্লাহর নবী মদিনা শরীফর মইধ্যে গেইয়্যে, قدم رسول الله صلى الله عليه وسلم المدينة। আল্লাহর নবী মক্কাত্তুন হিজরত গরি মদিনা শরীফ যঅনর বাদে দেহেদ্দে মদিনাবাসী অলে, মদিনাবাসী অলে দুইয়ান ঈদ ফালন গরের, দুইয়ান নির্দিষ্ট দিনে ঈদ ফালন গরের। আল্লাহর নবী ফরমাইয়্যে, ما هذان اليومان, ও মদিনাবাসী অল, এই দুইয়ান দিন কি জিনিস আঁই ন বুঝির, তোঁয়ারা ঈদ ফালন গইত্তে এগ্গুয়া হারন কি? মদিনাবাসী অলে জোয়াব দিয়্যে, كنا نلعب فيهما في الجاهلية। ওগো আল্লাহর নবী, জাহিলিয়তর যুগত্তুন আঁরা এই দুই দিন আঁরা ঈদ ফালন গরি, খুশি ফালন গরি, জাহিলিয়তর যুগত্তুন। আল্লাহর নবী মদিনাবাসী অলরে হইয়্যে, إن الله قد أبدلكم بهما خيرا منهما। আল্লাহর নবী মদিনাবাসীরে ফরমাইয়্যে, হদে মদিনাবাসী অল, এই দুইয়ান দিন ঈদ ফালন ন গইজ্জো। আল্লাহ পাকে এই দুইয়ান দিনর বিনিময়ে আরো দুইয়ান উন্নত দিন তোঁয়ারারে দান গইজ্জে। এক্কান অইলদে ইয়াউমুল আজহা, আর এক্কান অইলদে ইয়াউমুল ফিতির। এই দুইয়ান ঈদ তোঁয়ারারে আল্লায় দান গইল্লো। সুবহানাল্লাহ। দুইয়ান ঈদ দি তিন্নান দিয়ে দে। হাদিস শরীফত দুইয়ান হইয়্যে দে, ইয়াউমুল ফিতর, ইয়াউমুল আজহা। ঈদে মিলাদুন নবী ইবা হাদিস শরীফত নাই। ইবা বানাইয়্যে ঈদ। ইবা কি ঈদ? বানাইয়্যে দে ঈদ। বুঝতে পারছো? তইলে ইসলামত ঈদ আছে তো হওয়ান দুইয়ান, আর এক্কান যিয়ান আছে ইয়ান বন্দা অলে বানাইয়্যে দে। ইয়ান কোরআন হাদিসত নাই অবা। বুঝতে পারছো? তইলে ঈদর দিনর উদ্দেশ্য অইলদে নমাজ ফরন, সদকায়ে ফিতির আদায় গরন। আর এক্কানা সামনে আই যাইবি, মানুষ বেশি অইয়্যে, ফিছদি বইত ন ফারের। এক্কানা সামনে আইয়েরে বইয়্যন না। কাতারবন্দি অইয়েরে যিন হালি জাগা আছে, ইন ফুরন গরি ফেলাইয়্যে কাতারর মইধ্যে। হামাহাইত্যে এজন ফরিবাল্লা হনো হতা নাই, বইয়্যন। বইয়েরে কাতারবন্দি। তইলে ঈদর উদ্দেশ্য অইলদে নমাজ ফরন, 1 নম্বর, 2 নম্বর অইলদে সদকায়ে ফিতির আদায় গরন। ঈদর শিক্ষা অইলদে, আঁরা বেক্কুন সুন্দর হোত্তা গাত দিয়েরে ঈদর মাঢত আইস্যি। টুপি দিয়েরে, সেন্ট আতর লাগাইয়েরে, গোসল গরিয়েরে ঈদর মাঢত আইস্যি। ইয়ত্তুন শিক্ষা অর্জন গরিবে, দুনিয়াত মইধ্যে আঁরা হনিকিয়া ন থাইক্কুম, একদিন বেক্কুন যাইয়ুম গই, সুন্দর হোত্তা গাত দিয়া দিবো, গোসল গরাই দিবো, সেন্ট আতর মাখি দিবো। এই ইয়ান অইলদে ঈদর শিক্ষা। چو ختم الانبیا ہم رہ کسے باقی نمی ماند، بجز ذات مقدس قادر قیوم صمدانی۔ کجا قارون، کجا فرعون، کجا نمرود شد ہاماں، کجا آں شوکت شاہی، کجا تخت سلیمانی۔ বেক্কুন গেইয়্যে গই বা। রাজা বাদশা অল বেক্কুন গেইয়্যে গই। মুসা নবী গেইয়্যে গই। তামাম দুনিয়ার রাজা সুলাইমান আলাইহিস সালাম, ফুরো দুনিয়ার রাজা আছিল, ইবা গেইয়ে গই, কারুন, ফেরাউন, নমরুদ, হামান বেয়াগ্গুন গেইয়ে গই, আরো বেয়াগ্গুন যাইয়্যে গই। ইদুর এক লম্বর শিক্ষা অইলদে, এন্ডিল্লা নতুন হঅর ঘর দিয়াইয়েরে একদিন আঁরারে কবরস্থানত লই যাইবো, কবরর লাই রেডি থাইবা। সুবহানাল্লাহ। এক লম্বর শিক্ষা। দুই লম্বর শিক্ষা অইলদে মুসলমান একে অফরর ভাই, ভাই ন অইলে বেয়াগ্গুন নমাজ ফইত্তে গেছে। একজন অফরজনর ভাই, উগ্গোর লই উগ্গো লাগিয়েরে বইস্যো, ইয়েত্তুন সবক অর্জন গরো, শিক্ষা অর্জন গরো। একে অফরর ভাই, দুশমনি করা যাবে না। একে অফরর ভাই, ফুলিশর আতত সুফুর্দ করা যাবে না। একে অফরর ভাই, আগুন ধইল্লে দুঁরি যন ফরিবো। একে অফরর ভাই, হনিকিয়াত্তে মেডিকেলর জরুরত অইয়ে, 2টা বাজে তোঁয়ারে ডাক দিয়ে উডিয়েরে যন ফরিবো। একে অফরর ভাই, ট্যাক্সিওয়ালারে ফোন গইল্লে, "ওবা, আঁর বাফত্তু অসুখ, এক্কানা আইয়ো না।" ট্যাক্সিওয়ালা হদ্দে, "আঁত্তে মুতনি ধইজ্জে, আইত ফাইত্তাম ন", এমন বলা চলবে না। একে অফরর ভাই, একে অফররে সহযোগিতা গরন ফরিবো। দুশমনি, হাসদ, হিংসা ইন বাদ দি ফেলন ফরিবো। যুদি গইজ্জো দে অয় আজিয়াত্তুন ন গরিবা, এগিন অতীতর বেয়াগ্গিন মাফ গরি দিবো। তইলে একে অফরর ভাই, একে অফরর লই হাসদ, হিংসা, দুশমনি এগুলা চলবে না। ইয়েন দুই লম্বর শিক্ষা ইদুত্তুন। তিন লম্বর শিক্ষা, তিন লম্বর শিক্ষা অইলদে এক মাস আঁরা রোজা রাখিলাম, এতেকাফ রাখিলাম, জাকাত দিলাম, তারাবির নমাজ ফরিলাম, বউত ভাই অল আছে তাহাজ্জুদর নমাজও ফইজ্জি, ফাঁচ ওয়াক্ত নমাজও ফইজ্জি, ইয়ানর দ্বারায় আঁরারে বুঝর, হদ্দে ওয়া ইদর মাঢত আইস্যো, ইদর মাঢত্তুন এক্কান সবক হাসিল গরো, ভবিষ্যতে আর হনোদিন কবিরা সগিরা গুনাহ ন গরিবা, গুনাহমুক্ত জীবন গড়ার এক্কানা চেষ্টা গরো। ইয়েন ইদর মাঢর শিক্ষা। ইয়েন অইলদে ইদর মাঢর শিক্ষা। এর ফরে দিয়ে এড়ে বউত হতা আছে। দুইয়েন এক্কান হতা হই, ইদর দিন। ইদর দিন হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ঘরত বই বই হাঁদের। দুই লম্বরর খলিফা যিবারে শতানে দেই আরেক রাস্তা দি আইতো। এই উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ইদর দিন বই বই হাঁদের ঘরত। হযরত আবু হুরায়রা ফুছার গরিল, "ও খলিফা উমর, হাঁইন্তা কে লাইগ্গো?" হদ্দে, আঁই হাঁদিদ্দি এক মাস গেইয়ে গই, আঁর গুনাহ মাফ অইয়ে নে ন অইয়ে ন জানি, এতল্লাই আঁই হাঁদিদ্দি। আঁরার ঘরর অভাব থাইলে, ফোয়াছার লাই মার্কেট গরি ন ফাইল্লে আঁরা হাঁদি। আর ওইবা হাঁদেদ্দে কিল্লাই? এক মাস গেইয়ে, আঁর গুনাহ মাফ অইয়ে নে ন জানি। যুদি গুনাহ মাফ ন অয় দে জিব্রাইলর বদদোয়া আঁর মাথার উত্তে আইবো, বিশ্বনবীর আমিন হঅনি আঁর মাথার উত্তে আইবো। এ হতাল্লাই আঁই উমর ফারুক আঁই হাঁদিদ্দি। সুবহানাল্লাহ। হযরত উমর ফারুকর ঘরত ফোয়াছা যারা আছিল, ইতারাল্লা বলে মার্কেট গরি ন ফারে। আরেক হাদিসত ফরমাদ্দে। তো ঘরর মইধ্যে বউ হদ্দে, "তুঁই তো একবারে রাষ্ট্রপতি, এত্তে উমর খলিফা, আঁরা খলিফা টলিফা অইলে আঁরার ঘরত হনো কিছুর অভাব ন থাকে। ফিয়নত্তু বউত টিয়া, 200 কোটি টিয়ার মালিক অই যাইবো, ফিয়ন উগ্গা থাইলে, পিএস 300 কোটি টিয়ার মালিক অই যাইবো।" কিন্তু হযরত উমর রাষ্ট্রপতি, ঘরত মইধ্যে বই থাইক্কে হাঁদের, বউ হদ্দে, "ওবা, তোঁয়ার ফোয়াছাঅলল্লাই মার্কেট ন গরো। তুঁই এক্কানা রাষ্ট্রীয় কোষাগারত যাইয়েরে এক মাসর ভাতা অগ্রিম লেখি লও না। ইতারা ন দিবো না, তুঁই তো রাষ্ট্রপতি।" রাষ্ট্রীয় কোষাগারর জিম্মাদার আছিল দে আবু উবাইদা ইবনুল জাররাহ, যিবা সুসংবাদপ্রাপ্ত জান্নাতর উগ্গা সাহাবী। ইবা জিম্মাদার আছিল, জিম্মাদার ন অইলে ওবা, ফুরা বাংলাদেশ দিতে গেলে এক টিয়া খেয়ানত গইত্তো ন, এন্ডিল্লা জিম্মাদার। ইবার দরবারত গেইয়ে উমর, উমর অইলদে কি? খলিফা। ওইবা অইলদে রাষ্ট্রীয় কোষাগারর জিম্মাদার আবু উবাইদা ইবনুল জাররাহ। উমর ফারুক হদ্দে, আঁর বউ ফাটাইয়ে, আঁর ঘরর মইধ্যে কি নাই, মার্কেট ন গরি টিয়া ফইসার অভাব, এক মাসর অগ্রিম ভাতা দঅ না। আবু উবাইদা ইবনুল জাররাহ আল্লার নবীর সাহাবী, ইবা হদ্দে আঁই দি ন ফাইজ্জুম। কিয়া? দুইয়ান জিনিসর গ্যারান্টি দঅ। এক্কান অইলদে তুঁই এক মাস বাঁচিবা দে ইয়ানর গ্যারান্টি দঅ। দুই লম্বর, আগামী এক মাস জনগণ তোঁয়ারে ক্ষমতাত রাখিবো দে ইয়ানর গ্যারান্টি দঅ। এই দুইয়ান গ্যারান্টি দিলে অগ্রিম এক মাসর টিয়া আঁই তোঁয়ারে দান গরি দিয়ুম। ন দে টিয়া, টিয়া ন দে। এগুন অইলদে সাহাবী।